. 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 색깔도 좋고 아주 멋있게 생겼죠 물쪽에서 너무 오래까지 잠을 자서 그냥 시커멓네요 닦아나도 잘 안닦아가지고 끈에 엎혀있네요 자세히 이렇게 썩 좋은건 아니지만은 이라도 대물있게 파도 있고 좋기는 아니네요 진짜 멋쟁이 높이네요 저희도 굴려가고 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 둥글둥글 생깃죠. 못생기는 해라도 이만하면 훌륭하죠. 저녁에는 엄청 좋은 훌류로 보입니다. 이런 훌륭이는 또 이런 훌류대로 볼만하죠. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.